ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะมีแนวทางตำลาวของเซียนไชยวานมาฝากค่ะ เซียนไชยวาน 12 สิงหาคมมื้อวานนี้นะคะ เลขวิ่งเพิ่นบ่พลาดนะคะ ให้ 3 กับ 7 กะมา 7 นะคะ กะมา 97 และกะ 72 กะไปทางอุบลนะคะพี่น้อง เลขเพิ่นไปทางอุบลเด้อค่ะพี่น้อง จับคู่ 472 72 ไปทางอุบลโตเต็มๆ ค่ะ ตัดเล่นนะคะ แต่ว่าจับคู่ทางเฮาบ่เข้า มาแต่ 7 นะคะ ก็คือ 97 นะคะ แต่จับคู่เพิ่นไปทางอุบลเด้อค่ะพี่น้อง วันที่ 13 สิงหาคม 69 คือมื้อนี้นะคะ วันพฤหัสนี้ เพิ่นจะให้เฮาเป็นตัวใด เฮามาไปรับชมรับฟังเสียงสัมภาษณ์นิดๆ หน่อยๆ กันได้เลยค่ะ โอ้ย ค่ะ สวัสดีค่ะ มาเอาตำลาว มื้อวานข้อยเห็นเจ้าส่งมาให้แล้ว ข้อยก็เลยโทรไป ก็เลยพอดีเจ้าโทรมา ข้อยผันอยู่วัดเนาะ มื้อวานนี้ผันไปวันแม่ไปทำบุญ มื้อวานทำไมไปทำบุญมื้อวาน เจ้าได้โทรมาอยู่เด้เนาะ มื้อวานเนาะ โทรเนาะ บัดนี้ก็เลยกลับมา ก็เลยโทร เจ้าก็เลยแม่นบ่ว่างบ่ แม่นไปทำงานบ่ เป็นมัน ก็เลยเว้าเอาเลย ทางเจ้าผันไปทางอุบลเนาะ 72 แหม ไปเข้าทางอุบลเต็มๆ เลยบ่า ปาด พี่น้องทางอุบลก็เพิ่นเขาเจ้าก็สิเบิ่งอยู่ดอกเว้ย บ่รู้แล้ว จะไปทางอุบล มื้อนี้ไปเฮ็ดงานไป บ่ไป บ่ไป บ่ไปหรอก ค่ะ ขายของเขาจะไปว่าตัดหญ้า ค่ะ เลขวิ่งก็เข้าที่ 7 เนาะ วิ่งเข้า 7 97 มาอีกคือเก่า จั่งใดยังเป็นจั่งซั้น คันบ่ 76 ก็ 97 อยู่พอปานนั้น แต่พอแล้ว เอา เฮาวิ่งต่อ เฮาบัดนี้ เฮาเอาต่อ ได้ไปบ่มื้อนี้ มื้อนี้บ่ไปค่ะ มื้อนี้ มื้อนี้บ่ไปไส มื้อนี้ มื้อวานนี่ก็ไป พอแต่มาแล้วก็ไปหาลูก ตอนมื้อวานนี่ก็ดี บ่อยู่ ไปหาลูกสาว ใช่ อยู่ร้อยเอ็ดค่ะ ลูกสาว ใช่ 6 ใช่ ค่ะ 6 กับ 7 ซื้อสองตัวเข้าอีกอ่ะ ปานนี้เลยแม่นบ่ แล้ว 06 ใช่ 06 06 26 26 46 46 80 80 82 82 ก็เดี๋ยวให้มันเลย สามตัว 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 บอกว่า 216 ได้ อันไหนก็ สามตัว 216 216 ตัวเดียวคือเก่า เดียว แต่ว่าระวังไปทางอุบลว่าติ ตัดเล่น เผลอๆ ก็ตัดเล่นกลับมาทางเฮาคือกันนะวะ แต่มันได้โอกาสเนาะ แม่นค่ะ จับคู่นี่เน้นตัวใดคะ 06 06 เอาบัดสรุปเลขลาวเด้อบัดนี้เด้อ สรุปเลขลาว เลขตำลาวเฮา ก็คือวิ่ง 6 กับ 7 เท่ากันแม่นบ่ 6 กับ 7 นี่ ครับ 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 แล้วก็จับคู่ก็ 06 26 46 80 82 จับคู่ เลขสามตัว 216 เน้นๆ หางเดียว เลขสองตัวก็เน้นๆ 06 หางเดียวแม่นบ่ค่ะ ครับ ครับ ค่ะ เอา ก็ขอขอบคุณเซียนเด้อค่ะเด้อ ที่ให้แนวทางค่ะ ค่ะ สวัสดีค่ะ ครับ พี่น้อง เซียนไชยวาน เลขเพิ่นก็ไปทางอุบลหมดเลยพี่น้องเอ้ย พี่น้องทางอุบลน่ะ อย่าถิ่มอย่าปาเด้อค่ะ ไปเข้าทางอุบลก็ดีอยู่ ของเซียนไชยวานก็ดี แต่ว่าเลขวิ่ง 7 เพิ่นมาทางเฮาอยู่พี่น้อง 7 ก็คือ 79 หรือว่า 97 เนาะ 97 ไปทางอุบลก็ 72 นี่ค่ะ เพิ่นไปทางอุบลเต็มๆ เลยคือ 72 พี่น้อง เพิ่นให้เลขสามตัวแค่หางเดียว 472 ตัดเล่นไปทางอุบล 72 เต็มๆ เลยค่ะพี่น้อง เลขเพิ่นบ่หลายหางค่ะ เลขเพิ่นมีสี่หาง เลขสองตัวสี่หาง ส่วนเลขวิ่งบ่ผิดหวัง ไปทั้งทางอุบล มาทั้งทางเฮาก็คือ 7 97 เนาะพี่น้อง นี่ค่ะ 13 สิงหาคม 69 ตำลาวกับเซียนไชยวานนะคะ เพิ่นก็ยังวิ่ง 6 กับ 7 คือเก่าค่ะพี่น้อง เสมอกันบนล่างเด้อพี่น้องเด้อ มื้อนี้ก็บ่ได้เขียนบนล่างอีกละนะคะ บนล่าง จับคู่ 06 26 46 80 82 เน้นๆ คือ 06 ตัวเดียว ขีดเส้นใต้สีแดงพี่น้อง 06 ตัวเดียวนะคะ เน้นๆ เลยค่ะพี่น้อง แต่ว่า 6 กับ 7 เน้นท่อกันพี่น้อง ตัววิ่งรูดเน้นเท่ากัน ส่วนเลขสามตัว 216 เด้อ ตัดเล่น อาจจะไปทั้งทางอุบลได้นะคะ ทั้งทางเฮาได้ ตัดเล่นก็เป็น 21 หรือว่า 16 หรือว่า 26 26 เพิ่นตัดให้อยู่ 16 กับ 21 เพิ่นบ่ได้ตัดเด้อค่ะ ให้พี่น้องไปตัดเล่นเอาค่ะ บ่หลายหาง ขอให้โชคให้หมานกับเซียนไชยวานนะคะ งวดประจำวันที่ 13 สิงหาคม 69 ตำลาว วันพฤหัสนี้นะคะ เลขวิ่งเพิ่นบ่ผิดหวังค่ะ สายวิ่งสายแล่นสายรูดนะคะ เข้านะคะ เข้าแล้วก็หลุด หลุดก็เข้านะคะ เอา ให้ใช้วิจารณญาณในการรับชมค่ะพี่น้อง ซื้อเล็กๆ น้อยๆ พอได้ค่ากับข้าว ค่าขนมนมเนยเนาะ เอาโชคๆ หมานๆ ค่ะพี่น้อง ขอคนละไลค์คนละแชร์นะคะ ให้กับเซียนไชยวานและช่องของสงกรานต์เหมือนเดิมค่ะ โชคๆ หมานๆ ค่ะ สวัสดีค่ะ